특검이 3개가 작동하면서 예. 경쟁이 붙은 거 아닙니까? 예. 경찰도 마찬가지예요. 그렇죠. 아하. 그러니까 다 끼어드는 겁니다. 자기들 것을 잡아가지고 해야 되기 때문에 그 레이스가 지금 붙은 상황이에요. 레이스가 경쟁이. 그러니까 경찰도 더 하려고 목적은 하나입니다. 신혜식에서 끝낼 것 같으면 안 하지요. 예. 대통령실까지 찾아내고 싶은 거고 그런 역할을 신혜식 씨가 지금 해주고 있는 거 아니냐 예. 보입니다. 레이스가 붙었다. 그렇죠, 레이스라고 봅니다. 레이싱카 소리 한번 내주실 수 있어요? 수사기관이 그렇게 경쟁한다고요? 막 이런 느낌. 공수처는 잘 안 보여. 그러고 보니까 공수처가 좀 조용하네요. 야, 이 공수처 요새 공수처가 뭐하고 걸어야죠. 오동. 이게 방송 끝나기 1분 전에 이제 돌아오셨어요. 드디어 이제 돌아오셨어요. 수동이 걸리셨는데 이거 너무 아쉽습니다. 몸이 이제 풀리셨습니다. 이제 풀리셨는데 입이 이게